އިމާމް ބުޚާރީއާ އިމާމް މުސްލިމް ރިވާކުރެއްވި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. ބަނޫ އިސްރާއީލުންގެ ތެރޭގަ ތިން މީހަކު އުޅުނޭ. އޭގެ ތެރެއިން އެކަކީ ބަރަސް ބަލި ޖެހުމުގެ ސަބަބުން ހަންގަނޑާ ހަންގަނޑުގެ ކުލަ ހުތުރު މީހެކޭ. ދެވަނަ މީހަކީ ބޯ ތަލަވެފާވާ މީހެކޭ. ތިންވަނަ މީހަކީ ލޯފަން މީހެކޭ. ފަހެ މާތް ﷲ އެބައިމީހުން އިމްތިޙާނު ކުރެއްވުމަށް އިރާދަ ކުރެއްވިއޭ. އެބައިމީހުން އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ އެބައިމީހުންގެ ގާތަށް މަލާއިކަ ބޭކަލަކު ފޮނުއްވި. މިގޮތުން އެންމެ ފުރަތަމަ ބަރަސް ބަލި ޖެހިފާވާ މީހާގެ ގާތަށް އިންސާނެއްގެ ސޫރާގާ ވަޑައިގެން ސުވާލު ކުރެއްވި. ތިބާ އެންމެ އެދެނީ ކޮން ކަމަކަށްތޯއޭ؟ އެމީހަކު ދެންނެވިއޭ. ހަންގަނޑުގެ ކުލަ ރީތިވުމޭ. އަދި ރަނގަޅު ހަންގަނޑެއް ލިބުމޭ. އަދި މީސްތަކުން ތިމަން ދެކެ ނުރުހުންތެރިވާ މި ބަލިން ދުރުކޮށްދެއްވުމޭ. ފަހެ އެބޭކަލަކު އެމީހާގެ ގައިގާ އަތްޕުޅު ބީއްސާލެއްވުމުން އެ ބަލި ފިލައިގެން ދިޔަ. އަދި ހަންގަނޑުގެ ކުލަ ރީތިވެ ހަންގަނޑު ރަނގަޅުވެގެން ދިޔަ. އެބޭކަލަކު ވިދާޅުވި، ތިބާ އެންމެ އެދެނީ ކޮން ވައްތަރެއްގެ މުދަލަކަށް ހެއްޔޭ؟ އެމީހަކު ދެންނެވިއޭ. ޖަމަލެއް. އެބޭކަލަކު އެމީހަކަށް މާބަނޑުވިތާ 10 މަސް ފުރިފާވާ ޖަމަލެއް ދެއްވާ ވިދާޅުވިއޭ. މާތް ﷲ އެ ޖަމަލުގާ ތިބާޔަށްޓަކާ ބަރަކާތްލައްވާށޭ. ދެން ބޯ ތަލަވެފާވާ މީހާގެ ގާތަށް ވަޑައިގެން ވިދާޅުވިއޭ. ތިބާ އެންމެ އެދެނީ ކޮން ކަމަކަށްތޯއޭ؟ އެމީހަކު ދެންނެވިއޭ. ރީތި އިސްތަށިގަނޑެކޭ. އަދި މީސްތަކުން ތިމަން ދެކެ ނުރުހުންތެރިވާ މި ކަމުން ދުރުކޮށްދެއްވުމޭ. ފަހެ އެބޭކަލަކު އެމީހާގެ ގައިގާ އަތްޕުޅު ބީއްސާލެއްވުމުން އެމީހާޔަށް ރީތި އިސްތަށިގަނޑެއް ލިބުނޭ. އެބޭކަލަކު ވިދާޅުވިއޭ. ތިބާ އެންމެ އެދެނީ ކޮން ވައްތަރެއްގެ މުދަލަކަށް ހެއްޔޭ؟ އެމީހަކު ދެންނެވިއޭ. ގެރިއޭ. އެބޭކަލަކު އެމީހަކަށް މާބަނޑު ގެރިއެއް ދެއްވާ ވިދާޅުވިއޭ. މާތް ﷲ އެ ގެރީގާ ތިބާޔަށްޓަކާ ބަރަކާތްލައްވާށޭ. ދެން ލޯފަންވެފާވާ މީހާގެ ގާތަށް ވަޑައިގެން ވިދާޅުވިއޭ. ތިބާ އެންމެ އެދެނީ ކޮން ކަމަކަށްތޯއޭ؟ އެމީހަކު ދެންނެވިއޭ. މީސްތަކުން ދުށުމަށްޓަކާ މާތް ﷲ އަހަރެންނަށް ފެނުން ދެއްވުމޭ. ފަހެ އެބޭކަލަކު އެމީހާގެ ގައިގާ އަތްޕުޅު ބީއްސާލެއްވުމުން އެމީހާޔަށް ފެނުން ލިބުނޭ. އެބޭކަލަކު ވިދާޅުވިއޭ. ތިބާ އެންމެ އެދެނީ ކޮން ވައްތަރެއްގެ މުދަލަކަށް ހެއްޔޭ؟ އެމީހަކު ދެންނެވިއޭ. ބަކަރިއޭ. އެބޭކަލަކު އެމީހަކަށް މާބަނޑު ކަނބަޅިއެއް ދެއްވާ ވިދާޅުވިއޭ. މާތް ﷲ އެ ކަނބަޅީގާ ތިބާޔަށްޓަކާ ބަރަކާތްލައްވާށޭ. ދުވަސްކޮޅެއްގެ ފަސް. މި ތިން މީހުންގެ ޖަނަވާރުތައް ވިހާ އަދަދު ގިނަވެގެން ދިޔަ. އެކަކަށް ވާދީއެއް ފުރާ ޖަމަލު. އަނެކަކަށް ވާދީއެއް ފުރާ ގެރި. އަނެކަކަށް ވާދީއެއް ފުރާ ބަކަރި. މި ޙާލަތުގާ މިބައިމީހުން ވަނިކޮށް، ކުރިން ބަރަސް ބަލި ޖެހިފާވާ މީހާގެ ގާތަށް އޭނާޔަށް ބަރަސް ބަލި ޖެހުނު އިރު ހުރި ސޫރާގާ ހަމަ އެގޮތަށް އެ މަލާއިކަތަކު ވަޑައިގެން ވިދާޅުވި. އަހަރެންނަކީ މިސްކީނަކީމޭ. އަހަރެން މިވަނީ ދަތުރު ކުރެވޭނެ ގޮތެއް ނެތި ޙާލުގަ ޖެހިފައި. މިއަދު މާތް ﷲ އަށްފަހު ތިބާގެ އެހީތެރިކަމެއް ވެދިނިއްޔާ ނޫނީ އަހަރެން ބޭނުންވާ ހިސާބަކަށް ނުދެވޭނެ. ތިބާޔަށް ކުލަ ރީތި ރަނގަޅު ހަންގަނޑަކާ މުދާ ދެއްވި ކަލާނގެއަށްޓަކާ ބުނަމޭ. ދަތުރު ކުރާނެ ޖަމަލެއް ތިމަންނަޔަށް ދެއްވާށޭ. އެމީހަކު ބުންޏޭ. ދެވޭކަށް ނެތޭ. ޙައްޤުތައް ވަރަށް ގިނައޭ. އެހިނދު އެބޭކަލަކު އެމީހަކަށް ދެންނެވިއޭ. އަހަރެންނަށް ތިބާ އެނގޭހެން ހީވެޔޭ. ތިޔައީ މީސްތަކުން އެމީހަކާ ނުރުހުންތެރިވި ބަރަސް ބަލި ޖެހުނު މީހާ ނޫން ހެއްޔޭ؟ އަދި ފަޤީރަކު ކަމުގާ ވަނިކޮށް، މާތް ﷲ ތިބާޔަށް މުދާ ދެއްވި ނޫން ހެއްޔޭ؟ އެހިނދު އެމީހަކު ބުންޏޭ. މިއީ އަހަރެންނަށް ކާބަފައިންގެ ފުށުން ވާރުތަވި މުދަލެއް. އެބޭކަލަކު ވިދާޅުވިއޭ. ތިބާ ތިޔަ ހަދަނީ ދޮގު ކަމުގާވާނަމަ، މާތް ﷲ ތިބާ އިހު ހުރި ގޮތަށް ރައްދު ކުރައްވާށިއޭ. އެހިނދު ކުރިން ހުރި ޙާލަތަށް އޭނާގެ ޙާލަތު ބަދަލުވެގެން ދިޔަ. ދެން ކުރިން ބޯ ތަލަކޮށް ހުރި މީހާގެ ގާތަށް އޭނާ ކުރިން ހުރި ސޫރާގަ ހަމަ އެގޮތަށް އެ މަލާއިކަތަކު ވަޑާގެން ވިދާޅުވި. އަހަރެންނަކީ މިސްކީނަކީމޭ. އަހަރެން މިވަނީ ދަތުރު ކުރެވޭނެ ގޮތެއް ނެތި ޙާލުގަ ޖެހިފައޭ. މިއަދު މާތް ﷲ އަށްފަހު ތިބާގެ އެހީތެރިކަމެއް ވެދިނިއްޔާ ނޫނީ އަހަރެންނަށް ބޭނުންވާ ހިސާބަކަށް ނުދެވޭނެ. ތިބާޔަށް ރީތި އިސްތަށިގަނޑަކާ މުދާ ދެއްވި ކަލާނގެއަށްޓަކާ ބުނަމޭ. ދަތުރު ކުރަން ބޭނުންވާނެ ގެރިއެއް ތިމަންނެއަށް ދެއްވާށޭ. އެމީހަކު ބުންޏޭ. ދެވޭކަށް ނެތޭ. ޙައްޤުތައް ވަރަށް ގިނައޭ. އެހިނދު އެބޭކަލަކު އެމީހަކަށް ދެންނެވިއޭ. އަހަރެންނަށް ތިބާ އެނގޭހެން ހީވޭ. ތިޔައީ މީސްތަކުން އެމީހަކާ ނުރުހުންތެރިވި ބޯ ތަލަކޮށް ހުރި މީހާ ނޫން ހެއްޔޭ؟ އަދި ފަޤީރަކު ކަމުގާ ވަނިކޮށް، މާތް ﷲ ތިބާޔަށް މުދާ ދެއްވި ނޫން ހެއްޔޭ؟ އެހިނދު އެމީހަކު ބުންޏޭ. މިއީ އަހަރެންނަށް ކާބަފައިންގެ ފުށުން ވާރުތަވި މުދަލެއް. އެބޭކަލަކު ވިދާޅުވިއޭ. ތިބާ ތިޔަ ހަދަނީ ދޮގު ކަމުގާ ވާނަމަ، މާތް ﷲ ތިބާ އިހު ހުރި ގޮތަށް ރައްދު ކުރައްވާށިއޭ. އެހިނދު ކުރިން ހުރި ޙާލަތަށް އޭނާގެ ޙާލަތު ބަދަލުވެގެން ދިޔަ. ދެން ކުރިން ލޯފަންކޮށް ހުރި މީހާގެ ގާތަށް އޭނާ ކުރިން ހުރި ސޫރާގަ ހަމަ އެގޮތަށް އެ މަލާއިކަތަކު ވަޑާގެން ވިދާޅުވި. އަހަރެންނަކީ މިސްކީނަކީމޭ. ޙާލުގާ ޖެހިފާވާ ދަތުރުވެރިޔަކީމޭ. އަހަރެންނަށް މިވަނީ ދަތުރު ކުރެވޭނެ ގޮތެއް ނެތި ޙާލުގާ ޖެހިފައޭ. މިއަދު މާތް ﷲ އަށްފަހު ތިބާގެ އެހީތެރިކަމެއް ވެދިނިއްޔާ ނޫނީ އަހަރެންނަށް ބޭނުންވާ ހިސާބަކަށް ނުދެވޭނެ. ތިބާޔަށް ފެނުން ދެއްވާ މުދާ ދެއްވި ކަލާނގެއަށްޓަކާ ބުނަމޭ. ދަތުރު ކުރަން ބޭނުންވާނެ ބަކަރިއެއް ތިމަންނެއަށް ދެއްވާށޭ. އެމީހަކު ބުންޏޭ. ލޯފަން މީހެއްގެ ގޮތުގާ އަހަރެން ވީމޭ. މާތް ﷲ އަހަރެންނަށް ފެނުން ދެއްވިއޭ. ތިބާ ބޭނުން ވަރަކަށް އެތަނުން ބަކަރި ނަގާށޭ. އަދި ބޭނުންވާ ވަރެއް ބަހައްޓާށޭ. ފަހެ ﷲ ގަންދީފާ ބުނަމޭ. ﷲ އަށްޓަކާ މިއަދު ތިބާ ނަގާ އެއްޗަކާ މެދު އަހަރެން ދެކޮޅު ނުހަދާ ހުށީމޭ. އެހިނދު އެބޭކަލަކު ވިދާޅުވި. މި ބަކަރިތައް ތިބާ ބަހައްޓާށޭ. މިއީ ތިޔަބައިމީހުންނަށް ކުރެވުނު އިމްތިޙާނެކޭ. ފަހެ މާތް ﷲ ތިބާޔަށް ރުއްސަވާ ވޮޑިގެންފިއޭ. އަދި ތިބާގެ ދެ އެކުވެރިންނާ މެދު އެކަލާނގެ ނުރުއްސެވިއޭ. މުދަލާ އެނޫންވެސް ނިޢުމަތްތައް ލިބިފާވާ އަހުލުންނޭ. މި ދުނިޔެމަތީގާ ލިބިފާވާ މުދަލާ ތަފާތު އެކި ނިޢުމަތްތަކަކީ އިސާހިތަކު ފިލާދަނިވި ނިޢުމަތްތަކެއް. އެ ނިޢުމަތްތައް ދެއްވާފާވަނީ އިމްތިޙާނަށްޓަކައި. ހެޔޮ މީހަކީ ތިމާޔަށް ލިބިފާވާ ނިޢުމަތްތަކަށް ޝުކުރުވެރިވާ މީހާއޭ. ލިބިފާވާ މުދަލުގެ ނިޢުމަތުން އެހެން މީހުންނަށް ﷲ އަށްޓަކާ ހެޔޮ ފޯރުކޮށްދީފި މީހެކޭ. އެ މުދާތަކާ ވަކިވެދާންޖެހޭނެކަން ދަންނާށޭ. އެކަލާނގެއަށްޓަކާ އަމިއްލަ ނަފްސަށާ، އަހުލުންނަށާ، ބޭނުން ޖެހިފާވާ މީހަކަށް ކޮށްފާވާ ޞަދަޤާތަކުންނާ، މީސްތަކުންނަށް ހެވަން އެދި ހޭދަކޮށްފާވާ ހޭދަކުރުމަކުން މެނުވީ، ތިބާގެ މުދަލަކުން ތިބާޔަށް މަންފާއެއް ނުކުރާނޭ. ޝުކުރުވެރިވެއްޖެ އަޅަކަށް މާތް ﷲ އިތުރުކޮށްދެއްވާނޭ. ޝުކުރުވެރި ނުވެއްޖެ އަޅަކަށް އެކަލާނގެ ޢުޤޫބާތް ގަދަފަދަވެގެންވޭ.